ประธาน ขออนุญาตเด้อ รบกวนนี่เด้อ เอาไข่มาฝาก เอาไข่ไปทอดกิน เออ คันแบตเบิดเฮ็ดบ่ได้บัดนี้ ฮะ แบตเบิดเฮ็ดจะได้บัดนี้ นี่ได้ขึ้นฉาก จ้า บ่ได้สั่งคืน สิขึ้นฉากอยู่เทิงโพ เคยตีมวยนำกันอยู่บ้าง แต่ว่า เคยตีมวย ข้อยเคยตีมวย แต่ว่ามันนี่คือหนักกว่า เออ ผมว่าพ่อนักมวยเก่าได้แท้นี่บ่ เออ เจ้าพ่อนักมวยเก่าเลยเจ้า เออ ข้อยสองคนเป็นนักมวยเบิดสอง เออ ปกติตีมวยบ่แต่กี้บ่ เออ โอ้ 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 เดี๋ยวก็ เคยชนะอยู่บ่ เคยแพ้อยู่บ่ แพ้ มีแพ้มีเสียแหละฮะ เออ เจ้าเคยชนะอยู่บ่ โอ้ ก็ชนะด้วยนะ เขาญาติหมดแล้ว คันเอา ชนะเรื่อยอยู่บ่ เซโน่เลยบ่กล้าสู้แล้วก็นะ โอ้ แต่ว่ายังกดญาติอยู่ โอ้ บ่ เออ สังกรสวรรค์เนี่ย ตะกี้ว่าดังๆ คือเจ็บข่อยระวังแต่ข่อยจะคือกันนะ เขารุ่น 50 ปลายนี่ เจ็บ เจ็บบ่ เขาตีไปแล้ว บ่เจ็บเลย บ่เจ็บ ธรรมดาซื่อๆ อันคือ คันเพิ่นถืกตาถืกหยังเฮาบ่ ถืก เวลาคันว่ามันมีแต่ว่ามิ่งน่ะ มีแต่เฮาลงแบบว่าเฮาบ่เมื่อ ก็ตำคางตำหยังน่ะมันสิอ่อนลง มันมิ่งลงรถบ่ เข่านี่สิอ่อนก่อนโยกลงว่า หลังจากนั้นเอ็นสิงอเขาสิ ถืกหม่องใดเฮาเจ็บกว่าหมู่ ตีมวยนี่หม่อง ก็ยังบ่ฮู้หม่องเจ็บ เวลามันถืกมันตับปุ๊บ ปึ๊ก มันก็มิ่งลง มันอ่อนลง มันมิ่งแน่นอนเลย โอ้ย ใช่น่ะ ถือพายกระบุงกระต่ารอแล้วบ่ มดงาม ฮะ มด มดงาม เข้าไปใช้เข้าก่อน เออ มันอยู่มันงามหลายดิ ว่าดอก ลึกพิลือแท้ ฮะ ว่าแท้บ่ บอลลี่กำลังอันน่ะ มาแต่เยี่ยมอันน่ะ น้องลีน้องลอยพี่น้องเอ้ยเนาะ เพราะปะทางบ่าวยาวเพิ่นไว้พี่กับน้องน้อย น้องน้อยก็บ่ได้เอาฮอดรถจักรมา เฮ็ดจั่งใด๋บาด เฮ็ดจั่งใด๋เฮา หมดหลาย ว้าว หมดนู้น อยู่นะก็อยู่บ่ได้ เป็นหยังมันคือหลายแท้เฮ้ย เอาฝนตก เออ หมดในเฮือนนะ เตรียมตัวสิเมือแล้วบ่นี่ อยากเมือแล้ว จะสิเมือแนวใดบาดนี่ รถอ้ายก็เข้าบ่ได้ จักแหละเพิ่นว่า เมือนำบ่าวนิวบ่ ลงเซโนพุ้นละ บืนก็มานำลาว เออ ใช่ไหมเพิ่นเด้ บ่ มุดหลาย โอ้ คน มุดหลายกว่าอยู่ เอาเลย เฮ้ย เอา คือมาแนวนี้วะ มันอยู่ไสก็บ่ได้นี่ ในเฮือนพู้นก็บ่ได้นี่ ในเฮือนก็หลายคือกัน เออ เอาเลย มุนไว้หลังตีน โอ้ย พี่น้องเนาะ โอ้ย น้องน้อยนั่นย่างมา พี่น้อง แล้วก็อยู่พี้จนค่ำ เฮ็ดได้บัด เพราะว่ารถนั่นเข้าบ่ได้ เฮ็ดได้บัด เออ อ่ะ บ่จักเด้ รถนี่ก็เข้าบ่ได้ ยู้มันบ่เข้ากัน ยู้มันเข้ากัน ยู้ ป๊าด สิให้อ้ายมือส่งบ่บัดนี้ บ่ได้ดอก บ่ให้ อ้ายสิเข้าฮอดไปฮอดไสบัดนี้ ความหมายประเด็นนะ มันสิเข้าฮอดไสอันนั้น รถอ้ายบัดนี้ ประมาณนี้ บ่เฮือนชาวบ้าน บ่ใช่เฮือนน้องแต้น้องหยังเนี่ย ก็นั่นแหละ แต่ว่าประเด็นว่า ถ้าอ้ายเข้าไปช่ำใดช่ำหนึ่งแล้วมีอยู่บ่ หมู่คู่เจ้าแล่น เขาแล่นมาเอาได้บ่ โทรหมู่ หมู่มีบ่ เจ้าบ่มีรถ มีหมู่คนหนึ่งแต่ว่าบ่มีรถ เอ้า แต่เจ้ายืมมาบ่ได้บ่ เออ บ่มี ลองมึงดู ลองมึง เอาละ บ่ได้เลย มันเข้าบ่ได้ก็แข่งกันดึงเข้า พากันดึงรถนี่แหละ โอ้ รถน้อยใครกว่ารถใหญ่เด้เนาะ โอ้ รถใหญ่ค่านี่ห้วย คันว่าโฟร์วินนะ บ่ย้านนั่นโฟร์วินนะ เออ บ่แม่นอ้ายใจดำเด้ แต่เขาก็ไปส่งตลอด ความหมายหั้นนะ สิหาว่าใจดำบ่ได้เด้ ฟังหมู่ก่อน หมู่เพิ่นสิเป็นจั่งใด เปิดแล้วนะ อยากฟัง ยังน้อย อย่าปาก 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 บ่รับซะ จะได้ยังรับซะ ฮัลโหล ว่าได้ มาเอาแล้วก็เอ้ย มึงมีรถบ่ บ่มีแล้วรถ กูอยู่ผู้เดียว อยู่ผู้เดียวนี่บ่กล้าเมือนี่ มีบ่รถกระเจ้ายืมมา ฮะ มีบ่ รถกระเจ้า ยืมมาหน่อยกว่า บ่มีแล้วหมอ บ่มีบ่ เออ รถเจ้าได้จ้ะ รถเฮาบัดกระแจบัดอยู่หุบเทิงอยู่หุบเทิง ใครอยู่เฮือนน่ะ แม่เฒ่าบ่ เอ้า ใครแม่เฒ่าให้ เอา เจ้าก็คุยนำแม่เฒ่า ความหมายนะ เจ้าเอาโทรศัพท์ผู้นี้ให้คุยนำแม่เฒ่า เออ แล้วให้เราย่างไป แล้วไปเอารถเจ้าขี่มา เฮ้ย เออ เฮ้ย มีรถแล้วยังยากอยู่ ไปแม่ ไปเบิ่งแม่เฒ่ากูมาแล้วบ่ แม่เฒ่าไส แม่โต้นะ ที่จะให้โขบ่ ฮะ ที่จะให้โขแหละ เออ แม่เฒ่าแล้วเดี๋ยวนี้ แม่โต้หั่นเด้ มึงบ่จักแม่โต้บ่ นายโต้ ไผจะอยู่เฮือนมึงแซน ไปเบิ่งแน่เอ้ย แล้วก็มาเอาเต็งแน่ซั่นน่ะ มาเอาเต็งแน่น่ะ มาเอาอยู่หม่องใดก็บอกจุดเพิ่นอีกบัดนี้ มาเฮือนใหม่พี่โลด มึงกล้ามาบ่ มึงบ่มา ฮะ เราบ่มา เอา เอา ตัก เพื่อนต้องไม่ทิ้งเพื่อนในยามลำบากสิ บ่นะ จิ้มตอนลำบาก อย่าทำแบบนั้นสิ จิ้มตอนลำบากนี่ ยามลำบากอย่าทิ้งกันสิ มึงบ่มา วางจ้อยบาดนี้ แล้วปัด ปัดหางปล่อยวัดให้เป็นหยัง ขอพึ่งแรงแห่งฝัน บันดาลให้เจอคนดี เดี๋ยวได้ปะเนี่ย เออ เฮาหันว่าเฮา ให้สาวไกลบ้านคนนี้ ได้มีคนคอยปลอบ พอเจ้ามาส่ง วัฒนะ เออ นั่นแหละ เอามานั่ง ใช่พ่อเจ้าน่ะ เด้ โอ้ เรามาแล้ว พ่อตู้มาแล้วนี่ มาแล้ว เราย่างมาไหม ป๊อด ย่างมาผู้เดียวอีก เวรกรรมอีก บ่ปานใดดอกเกินนะ เราบ่ย่านดอก อ้าย คันว่าแนวนั้นแหละ อ้ายสิขี่ส่งเมือส่งฮอดหม่องกะว่ามันไปได้แหละ ว่าย่างเมือตามทางก็ได้ บ่ย่านบ่ บ่ย่านดอก ตามทางใหญ่เมือกับพ่อตู้นะ เจ้าบ่ย่านบ่ ย่านพ่อเฮานี่แหละ พ่อเจ้าน่ะบ่ย่านดอก ไอ้ผู้อยู่ครับ ถ้าสมมุติเจ้าไปผู้เดียว เจ้าก็สิบ่กล้าติ แต่ว่าพ่อเจ้านั่น คนนั่นบ่ย่านดอก เราเคยไปอยู่แล้วแม่นบ่ โอ้ คนรุ่นนี้จะไปย่าน อย่าเว้าเลยว่าอย่างนั้น รุ่นนอนนั่น อันนอนแบบซี่ก็ได้นะ อย่าไปคิด บัดเรามาเราสิบ่เมื่อยบ่ แต่เมื่อยนี่บ่ตู้ อันตัวย่านนะ บัดยันเราสั่นเราเซ็นหั่นนะ มันยังเขาถีบไปทาง เอาดีคนนี้สิ มันเปื้อนแท้บ่ทางนั่นล่ะ เปื้อนอีหลี เฮาไปตัว ก็อ้ายก็เชื่ออยู่ดอก เพราะว่าทางเข้าออกมาจากบ้านบอลลี่หั่นน่ะ ฮะ โทรอีกแล้ว เออ ลองเบิ่งเซียว กินได้กินอยู่ ฮัลโหล ฮะ ในเฮือนแม่เฒ่าหั่น เออ ยัง ยังสิเมือพอฮะ เอาละ หมู่ก็เว้าจับดีอยู่เด้ บ่อยากให้หมู่ขี่รถใหม่เลยนะ เบิ่งทรงนี่ย่านรถล้มอันนี้นะ ฮู้แล้ว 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 บ่อยากให้หมู่ เออ แม่นบ่ เว้าถืกบ่ เอ้ย น้อย อ้ายฮู้ อ้ายฮู้ เออ มีรถใหม่เนาะ บ่ รถใหม่กับหมู่มาเอาโต เนาะ โอ้ย ทีเดียว มันก็สุดแล้วแต่เอา อ้ายก็บ่อยากบังคับเจ้าเอาเนาะ โดย เอาที่ความสบายใจเอา เป็นห่วงรถใหม่อยู่เด้ เฮ็ดจะได้ซั่นน่ะ อ๋อย่างเมือเลย มีเฮือนคนอยู่ ยังบ่เป็นหยัง ได้อยู่ เพื่อนะ เดี๋ยวก็ได้บ่ ได้อยู่ ร้อยบ่ ร้อย บ่แม่นไข่ดึงได้ อ๋อ บ่ มันก็บ่ปานนั้นดอก บ้านเฮาเองเด้ บ้านเฮาเองนี่แล้ว มันก็ยังหัวค่ำอยู่ ความหมายว่าบ่ เอาตอนค่ำๆนี่แล้ว เดี๋ยวอ้ายสิตูดเข้าไป คันมันไปได้ช่ำใดล่ะสิจอดช่ำนั้น โดย เอาความหมายว่า อาจสิฮอดอยู่ดอกเฮือนน้องโมหั่นเนาะ ได้ ได้ เลิกเติบเลยเด้หั่นก็ได้ โดย มันเว้าอย่างเงี้ยได้พี่น้องเนาะ เออ เอาจังตอนเดิก เอาตอนแลงๆ นี่เด้อ เดิกๆ เดี๋ยวค่อยสิมาหยัง รีซื้อไข่มา เบิดเท่านี้นำร้านค้าเพิ่นก็ได้ ซื้อไข่มาให้ซ่างเพิ่นไปทอดไว้หยังกินหั่นนะ มีเนี่ยสิเอาไว้ให้ เพิ่นว่าไข่มัน 70 พันเพิ่นนี่กะ เบิดเท่านี้ว่าซั่น แม่ มา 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 ซื้อมาให้ปู่น้องน้อยก่อน ยังบ่ได้เคยคุยนำลาวจักเทื่อเลยนี่ก็ได้ คุยเป็นจริงเป็นจังอยู่ พ่อน้องน้อยก็มาติ มา มานอนนำกันพี้ติ น้องน้อยนอนพี้ยังเหรอ เออ นอนพี้เป็นหยังจะคืนเฮ้ย บ่แล้ว วันนี้มานอน ต้องสัมผัสแบบบรรยากาศตัวนี้นะ บ่ได้ดอก ว่าแล้วน้องนิวก็อยู่เนาะ น้องนิวอยู่ยัง เฮ็ดยาเฮ็ดกินอยู่นี่ ค่อนคุ้มๆ อยู่พี้เลย มีแต่หมด ไปแล้ว หมดหลายหมด ประตูนอนไสซะ เจ้านอนอยู่ไส นอนอยู่ลุ่มพุ้นติ คือบ่ขึ้นมานอนนำกันพี้ เนาะ เจ้าต้องขึ้นมานอนนำกันพี้ เออ เออ นอนอยู่พุ้นนี่ นอนอยู่ ผมมีแต่นอนอยู่พุ้นนี่ มักความโดดเดี่ยว แม่นอยู่คันฝนบ่ตก เพิ่นฝนตกเสียจะได้ เออ พี่น้องเนาะ ซ่างเพิ่นก็นอนหั่นติ โดย กำลังเคลียร์ติ๊กต็อกอยู่ มาพี้มา เอา ประธาน ขออนุญาตเด้อ รบกวนนี่เด้อ เอาไข่มาฝาก เอาไข่ไปทอดกิน เออ เออ โอ้ย ได้แล้ว บ่ได้มีพิธีหยังนะ พิธีหยังนะ โอ้ย เออ เอา เอา โอ้ย เอาเบิ่ง เออ พ่อน้องนิวนอนหั่นบ่ ไอ้ลาวนอนนี่ เออ ซ่างสองคนเด้ พี่น้องนี่เนาะ คันแบตเบิดเฮ็ดบ่ได้บัดนี้ ฮะ แบตเบิดเฮ็ดจะได้บัดนี้ นี่ได้ขึ้นซ่าง สาธุ บ่ได้ซ่างขึ้น สิขึ้นซ่างอยู่เทิงพุ้น โอ้ย อยู่หน้าของเราไม่ได้ขึ้นซ่างเลย เพิ่นหลาย ก็ดีเด้อ กำลังสิอาบน้ำบ่ โดยเลย ดูหน้าก็แล้วเกลือได้ทางหนึ่ง เอาวันนั้นก็บอกคนก็โทรศัพท์ เลยหมดเลยหมดเลย เออ อย่าแล้ว เออ บ่มีหยังดอก มีอันนี้ติดรถมา เอามาฝาก ไว้ให้ชุมเจ้ากินนำกันหั่นแหละ บ่ได้ซื้อไปสั่งมา เออ ง่ายเนาะ ค่ ำ ค่ำเฮาน่ะ มาค่ำแน่ทีละ บ่แล้ว เพิ่นจะกินเรื่อย เห็นในโทรศัพท์แล้วนะ เห็นเฮานี่บ่ เอาเบิ่งเรื่อย บ่แม่นจำคนผิดบ่ อ๋อ บ่ได้จำคนผิดบ่ เที่ยงแล้วว่ะ เออ ใครอยู่ไส เนี่ย ไปเห็นเหรอ เออ นี่เหรอ ผู้นี้บ่ จักอยู่ว่าผู้ยาวๆ นี่ เด้ เสื้ออีกคนหนึ่ง ไปเฮ็ดเฮือน เฮือนสะพอนบ่ โอ้ แม่นอีหลีซะ บ่พอล้นมัน บ่พอล้นมัน ล้นแล้ว เวลาจึงล้น โอ้ คุ้นๆ เลยครับ ล้น เออ อันตะกี้คือผู้หนึ่งบ่ ตะกี้อีกผู้หนึ่ง แม่น ผู้หนึ่ง ผู้หนึ่ง เมื่อแต่พี่ก็พากันไปกินปิ้งแบ้แล้วเมา เอ้า แบ้ โอ้ย เว้ยเนี่ย กินแบ้ กินแบ้แล้ว เรียบร้อยเลยบัดนี้ ฮะ เรียบร้อย เรียบร้อย คุมตาเน่า โอ้ เมาหัวทุยลงก่อน เออ เพราะว่าตั้งแต่ซ่างเพิ่นมานี่ เบาลี่ก็ยังบ่ได้มา บ่ได้มาถามข่าวนะ เห็นแต่ในคลิปดอก ว่าให้น้องๆ เพิ่นจัดการแล้วก็ ก็คือว่าเห็นผู้หนึ่งหั่นน่ะ เพิ่นมามื้อนี้เพิ่นว่าเห็นผู้นี้ เอาเพิ่น อีกคนหนึ่ง เอาพาเพิ่นมาซอยนี่ก็หมู่คือกัน โดย โดย ผู้อันนั้นได้ใครก็ค่าไฮ่ค่านา ก็เลยว่าเพิ่นบ่ได้เฮ็ดนา ก็เลยว่าหามาซอย โดย โดย มาซอยนี่ผัดเจ็บแล้วเด้ บ่ไหว บ่ไหวเลย ห้าหกมื้อพุ้นแหละ คันสิมาได้ เพราะว่ามือนี่ก็ มันข้น มันได้แล้ว จับค้อนบ่ได้เลย โอ้ย หน้ามันตานี่ก็บวมเบิด โดย โดย คือพาดลงไปคุยไปนะ เพิ่นบอกเข้าโรงหมอ เข้าไปล้างเขาหยัง บอกกับเพิ่นพักผ่อนก็พุ้นแหละ จังว่าเฮ็ดได้พุ้นแหละจังมา พอดีก่อแล้วพอดี ก่อแล้วเทพื้นแล้ว แล้วพอดีกันให้เพิ่นว่า บาดเจ็บก็ยาก แต่เมื่อแต่นี่ก็แวะได้ ผมเมื่อแต่เว็นเนาะ ประมาณ 5 โมง 4 โมงครึ่ง 5 โมง ฮอดพุ้น โดย โดย พอดีว่า เอ้ย ไปกินปิ้งแบ้หอมปากหอมคอจังเมื่อว่าซั่น แวะกินข้าวกินน้ำเนาะ มันเข้าไปเลย ห้าขวด หกขวดไปเลยบาด โดย ซึมบัดนี้ มันต่อได้เลยแล้ว โตนั่นโตนี่อยู่ ต่อได้ ครับ เมาแฮง ต่อยาขึ้นมาเรา เออ เมาแล้วก็ ฮอด อดคาวลาวเท่านั้นแหละ ล้มบ่ เออ ฮอดยานเนาะ ฮอดยานลาว เฮ็ดจั่งใด ไปกับดวง ก็สองคนเฮ็ดเนาะ สองคนนี้บัดนี้ แม่น ทีแรกว่า ว่าคันว่าแล้วตัวนี้ก็สิเอาสามคนพุ้นแหละ ถ้าเพิ่นแล้วเพิ่นเซาแน่แล้วก็เอาขึ้นมาอีก โดย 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 มาช่วยกันก็จะได้หลายคนเนี่ย มันก็ แล้วไว หลายๆ คนก็ไวแล้ว มื้ออื่นเทคานเทิงมื้ออื่นเนาะ เราสิเทคานเอาไว้นะ คันไม้เข้าแบบเบิดแล้วก็ครบเบิดแล้วก็สิเอาหวดบาดเดียวแล้วนะ เทหวดบาดเดียวแล้ว แล้วก็บ่แล้วเบิดดอก เพราะว่าไม้ สองเทื่อมันก็เทกันนะ 10 แผ่นเนาะ 10 แผ่นก็ได้ บ่เลย บ่เต็มเบิด มันจะเป็น แต่ท่อนนี้นะ ท่อนนี้ สองมื้อบ่ได้จักที ท่อนนี้สองมื้อ เพื่อแล้วอาทิตย์หนึ่งอาทิตย์ปลายพุ้นแหละ ตัวก่อนี่เนาะ ก่อฟ้านี่ก็ยังเด้ ฟ้านี่ก็ยัง มันสูงขึ้นเลย สูง เออ ระวังรอมันแห้ง เฮาก็ก่อตัวนี้ถ่าก็ได้เนาะ เสา 5 เมตร ก่อตัวนี้ขึ้น ก็มันสูงแน่เด้ เสา 5 เมตร ความจริงเอาเสาเท่าไหร่ เสา 5 เมตรน่ะ มาเฮ็ดยังเหลือสี่ สิงานอยู่ ยังเหลือสี่อยู่นั่นน่ะ แม่นบ่ห้า หรือว่า 4 เมตร 50 นี่ติ 4 เมตร ถ้าเฮาบ่จื่อ สี่แล้วนี่ แม่นบ่พ่อ 5 เมตรพุ้นเลย เสา 5 เมตรเท่าไหร่นี่ เออ บ่อยากจื่อปานใด สั่งมา แค่คนเสาเนี่ยสี่ห้าแล้ว ว่าแต่พื้นไม่ได้สี่เลยนี่ แต่ว่ามันก็สูง มันก็ สูง แค่วันนี้ สมมุติว่าเฮาเอาเสา 4 เมตรมาต่อเลย เอาใส่ไม้ดักด้วยกันก็ มันก็ช่วงมันสิงามกว่านี้ มันเต็มเดือน อ๋อ มันบ่ได้มีต่อนะ นี่ก็ต่อเราเนี่ย ต่อ เรา เราคือเสา เออ อันนั้นเฮาก็บ่ได้ต่อกัน เฮาก็ต่อไปดีแล้ว ถ้าว่า 4 เมตร มันสิต่ำลงกว่า ธรรมดาแล้ว ดังมันก็มีอยู่แล้ว บางคนเพิ่นว่ามันมักแบบว่ามันสูงแล้วมันโล่งหั้นนะ มันบ่ เออ ก็แม่นอยู่ เออ มันบ่อึดอัด ทางนั้นเฮาก็เปิดหน้า ก็มันก็ขึ้นคือกันก็ได้ ทางนั้นเสาหน้า เฮาต่อเสา ต่อดังขึ้นทางนั้น โดย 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 แต่ว่าตอนนั้นต่ำกว่าบ่หน่อย โดย เพิ่นอูอีต่ำกว่าบ่ แม่น เพิ่นอูอีต่ำกว่า เพราะว่ามีอีกหลังหนึ่ง บ่ได้เฮ็ดอยู่ใน แต่ว่าอีกช่างหนึ่งพุ้นน่ะ ช่างยาวพุ้นน่ะ เออ ลาวเฮ็ด กำลังเริ่มเฮ็ดอยู่ เออ ก็ แต่ว่าไปเบิ่ง เฮาไปเบิ่งแล้ว คือว่าโตเฮือนน้อยสูงกว่าหั่นน่ะ นี่จะบอกก่อนเด้อ ว่าไฟฟ้ากลางนี่ จังได๋ว่า คือเป็นจังได๋นี่ มันบ่งาม มันบ่อย่าที่นะตัวนี้ เพราะว่าเสานี่มันเข้า เสากลางเข้า สองเสานี่ทั้งนอกนั่นบอกจนได้กันนะ แต่ว่ามันนี่มันสิบังประมาณนี้ เวลาก่อดีกว่า อ๋อ มันจะเวหน่อยหนึ่งบ่ เออ มันจะเข้ามาในหน่อยหนึ่ง เออ เออ อย่าเด้อ บ่มีปัญหาดอก ซ้ำ แล้วช่างน้อยดูนะ เออ ก่องานอยู่ โอ้ เขาว่า คันหน้าเสาแบบใดก็ไปแบบนั้นเด้อ เดี๋ยว โดย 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 บ่มีปัญหาดอก แล้วตกแต่งแท้ก็อยู่ใน ผู้ใดอยู่ในปูน ผู้ใดอยู่ในเวลาบวก ผู้ใดก็สิเปลี่ยนปูนตรงนั้นแล้ว บวกกันไปเรื่อย มีแต่บ่เป็นหยัง จั่งค่อยเฮ็ดไป พี่น้อง นี่ก็หลายมื้อแล้วนี่เนาะ คันว่าบวก เฮ็ดมานี่ก็ มันก็ คันบวกปลายเพียงแล้วบวกไปจักตัว มันสิโคตรได้จักยา มันก็แนมยาวนี่เพียง แม่นบ่ ก็แนมยาวนี่เพียงนอกเฮานะ หนึ่งเพียงสองส่วน บ่หนีเพียงแล้วบ่เป็นหยังหรอกวะ มันจะโคตรจากลูกนักยาเขา แต่ว่านำหม่อง เพียงค่าซื้อมันก็ซื้ออยู่ล่ะ เบายาวนั่งนี่แม่นเฮาก่ออัดเลยนะ ก่อตัน เออ ก่อเต็มเลยนะ ก่อตันเลย ตัวนี้บ่มีช่องเลย อันนี้ใส่ช่องลมบ่ ก็บ่ใส่ก็ได้ติ นี่ใส่ช่องอากาศอยู่นี่หว่า จุแจนี่ใส่ช่องอากาศบ่ เห็นช่องอากาศนี่ จักอันเพิ่นซื้อมา สอง เห็นสอง แล้วจะใส่ห้องน้อยอันหนึ่งบ่ ใส่ห้องน้อยอันหนึ่งก็ได้ อยู่นี่อันหนึ่ง ก็สิใส่อยู่นี่ แล้วก็อยู่พี้นำ อยู่พี้อันหนึ่ง แม่นล่ะ อันที่ใส่อีก หรือว่าเพิ่นซื้อมาจักอัน นิวบ่ซื้อมาสองอัน หรือว่าอยากใส่พุ้นก็ซื้อมาใส่อีก แล้วแต่เฮา แล้วแต่ผู้อยู่ได้ดิ แล้วแต่เฮา โอ้ ช่องลมมันหั่นนะ ช่องอากาศที่เรา ว่าบ่ได้ไปมื้อหน้าเนาะ ว่าอยากใส่ออกใส่แอร์ ใส่แอร์ ใส่ติดแอร์ ติดแอร์บ่หน่อย อันตอนนี้รอดกัน อันตอนนี้รอด เอาไปเลยรอด เอ้ย ก็แม่นความลาว อนาคตก็แม่นความลาวหั่นแหละ ต้องใส่แอร์ใส่หยัง เมื่อไหร่เนาะ คันว่ามีเงินมีทองเนาะ นั่นน่ะ ก็แม่นหั่นแหละ ยามเดือน 4 เดือน 5 บัดบ่ฮ้อนแท้ใด๋ เฮ็ดว่าเฮ็ดจั่งใด๋ เพื่อช่องอากาศ คือว่าช่องนี้ อาศัยว่าเฮาจะกับมีไฟมีหยัง อาศัยใบพัดมันก็ดูดออกได้ โดย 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 ถ้าเฮาบ่ใส่แอร์อะ ก็เบิ่งเงินก่อน ว่าจักสิฮอดไสแล้ว เฮาก็ได้ มีแต่ ก็ก่อแล้ว แล้วก็อยากให้เทพื้นให้แล้วก่อน เทพื้นก่อน แล้วก็สิมาไล่เบิ่งเงินเบิ่งทอง คันว่ามันพอแล้วก็สิให้เฮ็ดขั้นตอนต่อไปหั้นนะ ต้องซื้ออันนี้อีกเด้อนี่ พวกบานประตูอิหยังก็หลายใบเติบอยู่เด้อพี่น้องเนาะ บานประตูจักงีม หลาย จักงีม หลายงีมเติบอยู่เด้อน้อยเนาะ ทั้งอันน้อยอันใหญ่ โดย บานคู่ บานคู่ ยังบ่ได้เลยเนาะ ยังบ่ได้ได้ ยังบ่ได้ซื้อมา 80 10 ใบ นี่มันมีหาย เห็นบ่ แม่นบ่ได้ แม่นแล้วค่ะ สอง สี่ หก แปด 10 10 ใบตัวน้อย แล้วก็ 10 ใบตัวน้อย 11 12 13 14 ตัวนั้นคู่เด้ คู่กันบ่ บานคู่ ตัวนั้น 14 ตัวนั้นบานคู่ ตัวทางเขา ใบเดียวบ่ได้แล้ว ตัวใหญ่แล้วตัวนั้นเนาะ 80 บ่ครับ กว้าง บานน่ะ นี่บ่ส่ำกันกับตัวนี้ บ่จื่อแล้วเฮาก็ได้ แต่ว่าตัวนี้เนี่ย คือสิเป็น 80 นี่แหละ แม่น ความกว้างเอาไว้ ใช้ส่ำกันกับ 80 โอเค พี่น้องเอ้ย เอาไว้เด้อ จะเอาไปไว้ ไข่แล้วจะลงในแตก เบิดอันนั้น ในห้างเพิ่นก็ ไข่ พ่อปู่บ่ พ่อปู่ บ่เงินได้จังได๋ บ่เงินได้ เอาความว่าการสรุป โอ้โห บ่อยากเงิน บ่ได้เงินได้หอด โอ้ บ่ค่อย หูเราบ่ค่อยได้ยินบ่ เออ อันนี้ตีมวยมันเนี่ยนี่ได้เห็นบ่ เคยตีมวยนำกันอยู่บ้าง แต่ว่า เคยตีมวย ข้อยเคยตีมวย แต่ว่ามันนี่หูหนักกว่า เออ ผมว่าพ่อนักมวยเก่าได้แท้นี่บ่ เจ้า เจ้าพ่อนักมวยเก่าเลยเจ้า เออ เจ้าคนเป็นนักมวยก็สอง เออ ปกติตีมวยบ่แต่กี้บ่ เออ โอ้ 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 เกี่ยวกับ เคยชนะอยู่บ่ เคยแพ้อยู่บ่ แพ้พี่ แพ้ไม่เสียแหละฮะ เออ เจ้าเคยชนะอยู่บ่ โอ้ ก็ชนะด้วย เขาญาติหมดแล้ว คันเอา ชนะเรื่อยอยู่บ่ เซโน่เลยบ่กล้าสู้เลย เพราะว่า โอ้ ยังกดญาติอยู่ โอ้ บ่ เออ สังกอนสวรรค์เนี่ย ตะกี้ว่าดังๆ คือเจ๊ข่อยระวังแต่ข่อยจะคือกันนะ เขารุ่น 50 ปลายนี่ 52 53 ตะกี้ โอ้ โดย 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 นี่นี่เศร้าแล้วเลยนะ อยากอยู่รุ่นใหญ่ก็เห็นก็อยากอยู่ตีอยู่ไทย ก็ว่ารุ่นเฒ่าๆ มีก็ยังมี คือก็บ่จัดอยู่ลาวอ่ะ ขึ้นอยู่ อยากอยู่ เออ เออ อยู่เวียงเขาก็ให้ขึ้น จะให้ขึ้นไปเป็นอะไร เขาข่อยบ่เฮ็ด ข่อยเอายันบ่เป็น เขาไปเป็นครูฝึกการ์ดเขา จับการ์ดเขา โดย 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 สอนเขาไป เขาไป ผมขึ้นเขา 6 ล้านนั่น บ่เอา เดือนละ 6 ล้าน เออ เป็นนักมวยติ ไปจับการ์ดเขาคือได้ 6 ล้านไว้ แล้วก็ไปเอาพลังเตะเขา พวกคุณแล้วก็ว่า อยากพลังเตะ ลองแข่งกับนักเลย ก็ว่าให้มันป้องกันขาดการ์ด ก็ไปยิงบ่มาเตะมันยังไง ก็จับอยู่การ์ดยังไง สุดท้ายก็บ่กล้า แล้วก็กลัว เออ ตะกี้เคยเฮ็ดค่ายมวยนำกันบ่พ่อ แต่จักปีแล้ว แต่ ไล่แต่ 93 แล้ว เออ ตั้งแต่ 93 อายุ 10 ปลายปี 19 17 17 18 19 20 21 22 นี่แหละ 19 20 พุ่นแหละ บ่ว่า โอ้ 22 แต่ยังหนุ่มพุด แม่น เป็นสาม จนฮอด 30 ปลาย เกือบ 40 แล้ว ยังตีอยู่ตลอด ลักย่างเข้าสี่ อย่ามา ยังตีอยู่ตลอด มอบกลางอะ มวยในเซโนก็ได้ ว่าไง จะตีมวย 20 ปีแล้ว สอนนักมวย เอานักมวยมาสร้าง มาตี ไปตีฮอดไทย ฮอดครับ เลย ตีปากเซ ตีไทย ฮู้บ่ มันบ่ฮู้แล้ว บ่ทันฮู้ครับ แต่จักอายุเท่าไหร่แล้วตอนนี้ 50 ปลายแล้ว 50 กว่าแล้ว โอ้ พอเลย 50 กว่าคือกัน 50 ปลายคือกันแล้ว 53 เลย โอ้ โดย โดย แต่เราปีเดียวกัน โดย เป็นหมู่กันเนาะ เออ แม่นหมู่กัน แต่ว่าเพิ่นก็ชกมวยนำหลังดอก เพิ่น โอ้ พาเพิ่นไป เพิ่นชกก่อนข่อยหรือว่าก่อนบ่จัก แต่ว่าข่อยลงมาแต่กาสีเวียงตอนนั้น ช่วงนั้นไปตีเซิกแมว ไปตีเซิกแมวแล้วลงมาแต่ข่อยปี 93 ข่อยลงมา โอ้ ข่อยขึ้นปี 90 ท้ายปี 90 ท้ายปี 90 แหละ 91 ก็บ่ได้ 92 หา 93 ก็ลงมา บ่ได้เจอว่ามีมวย เมาเหล้าก็ไปสมัครรถ เขาบ่ให้สมัครอะ สู้อย่าไปแทงกลุ่มกูได้มา สู้ไปแทงกลุ่มกู อ๋อ สู้ไปต ต่อสะใภ้ก็รู้ว่า หมู่ญาติเราก็ว่า กูจดเอาไว้เถอะว่า ทุกไปเถอะแถวผมก็เดี๋ยวกูลัดล้อทางเขาบ่จดเอา ฟังให้ทันแล้ว แล้วมาฟังบ่อยากทันบ่ได้ ได้ฟังทันบ่ ฟังทันบ่ เขาว่าเขาเอาซะ เออ ฟังบ่อยากทันบ่ได้ เขาเอาว่าเขาเอาไว้เขา โอ้ เออ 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 นี่จังแรกอะ ชนะสนะ หมู่ซ้อมมวย ข่อยบ่ได้ซ้อมเนาะ มวยวัดขึ้นไป มือสิขึ้นตีแท้ๆ แต่ว่าบ่สู้หนึ่งสองแน่เลย เจ็บหนึ่งสอง ข่อยยังบ่เป็นเลย ข่อยฮู้มวยอะ แต่ว่าข่อยเจ็บหนึ่งสอง มือบ่จับ เจ็บหนึ่งสอง บ้านไปชนะเขาได้ได้ว่าเนี่ย เมาเหล้าตาย เขาตีท้องข่อย ว่าตีท้องข่อย เออ มวยงานวัดเนาะ งานวัดเนาะ มันก็ได้เท่ายังก่อนหลายตายเนาะ เท่ายังอยู่ โรงหมอเมือง ทองคำเนาะ ศิลาเขต เจ็บ เจ็บบ่ เขาตีไปแล้ว บ่เจ็บเลย บ่เจ็บ ธรรมดาซื่อ ๆ อันคือ เขาเพิ่นถืกตาถืกหยังเขาบ่ ถืกเวลาคันว่ามันมีแต่ว่ามิ่งน่ะ มีแต่เฮาลงแบบว่าเฮาบ่เหงื่อ ว่าตำคางตำหยังน่ะมันสิอ่อนลง มันมิ่งลงรถบ่ เข่านี่สิอ่อนก่อนโยกลงว่า หลังจากนั้นเอ็นสนองเขาสิเอาลงก่อนลง เห็นว่าลงทางแฮงมันสิบ่เจ็บคนน่ะ มันอ่อนหน่อยลงแบบคือพักหนึ่งลง เออ คือพักหนึ่งเลย เออ อ่อนลงสิเลย มันบ่เจ็บสำหรับเฮาลงพื้นน่ะ โอ้ ถ้าเคยตำมาเขาเข้ากองข้างเนี่ย เจอมวยสะคอนเนี่ย มวยสองกาดเนาะ เออ มา เพิ่นถืกหม่องใดเฮาเจ็บกว่าหมู่ ตีมวยนี่หม่อง ก็ยังบ่ฮู้หม่องเจ็บ เวลามันถืกมันตับปุ๊บปึ๊ก มันก็นิ่งลง มันอ่อนลง นิ่งเลยเนาะ เออ นิ่งแน่นอนเลย โอ้ย นิ่งรอด มันบ่ฮู้เมื่อว่าถืกหม่องใดซัก เออ มิ่งเลย เออ มีแต่เฮาบ่ลงแหละ มีแต่เฮาจักว่า เออ มันตำเฮาแฮงนั่น นี่ได้เห็นว่าดี ดอนนี่ เฮ็ดกับข่อย มันกลัวมันตำเขาใส่อะ อย่านะ อ๋อ โทษแสบแตกแข้งหัวอย่างอย่างตาย โอ้ ย ลงๆ กันซื่อๆ เนี่ย งัวกันอยากได้คืนเนี่ย เออ ได้ปะ ภรรยาได้ ภรรยาโทรเลย ฮะ ผัวน้อย ฮะ ผัวน้อยบ่ มีสัญญาณครับ เออ ส่งบอกก็ได้ ได้แล้ว เออ ส่งบอกก็ได้ ไปออกเมือแล้ว อย่าว่ามันดึก เอาก็ได้ ไปแน่ๆ เด้อ เฮาเมือป้าเด้อ เดี๋ยวมื้อหน้าสิมาลมนำใหม่ อย่าว่ามันค่ำ เดี๋ยวมื้อหน้ามาก็สิหาตั้งสอนข่อยหน่อยหนึ่ง ข่อยอยากเรียนติ๊กต็อก อ๋อ อยากเรียนติ๊กต็อก พอแต่เขาเป็นแหละที่ว่าข่อยช่วงกับช่วงนี้ได้แล้ว โอเคนะ เออ นี่ให้น้อยบอกก็ได้ น้อยเล่นติ๊กต็อกอยู่ เขามั่วข่อย เขามั่วไป เขาตอบเพศตอบหยังก็ตอบบ่เป็น เออ เขาบ่เป็น โอเค แซ่เขาได้ แซ่ได้อยู่ บาดได้บาดบ่ บาดลืมเนี่ย หลิ้นเฮาติ๊กต็อกไปธรรมดา ธรรมดาเด้ เออ ไปเมือป้าเด้อ เด้อ อยู่ดีมีแฮงเด้อ พ่อเด้อ ไปเด้อ กลับก่อน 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 เออ กลับก่อนเด้อ โดย เดี๋ยวมื้อหน้าสิมายามใหม่ บ่กล้าเว้าเราแล้ว ฮะ บ่เว้าจบดีเด้ นักมวยเด้ อยู่ เออ โดย เออ นักมวยผู้น้อย เดี๋ยวพ่อเด้อ ตู้เด้อ กลับเด้อ กลับเด้อ โดย ไอ้น้อยเฮ็ดได้บ่ได้ให้พ่อเมือบ่ บ่ว่ามันดึกแล้วแหละ เออ โอเค กำลังคุยม่วนพี่น้อง แต่ว่าก็เดี๋ยวสิมาคุยนำลาวใหม่ มันก็ดึกนี่ มัน อันนี้เป็นมาพ้อนักมวยเก่าอยู่ คักแล้ว เออ พี่น้อยๆ ฟังพี่น้อย ใกล้กันนะ พี่ โอ้ย มาเบิ่งหน่อยมา กำลังเข้ามาส่งน้องน้อย ใช่ เฮาหาขายบ่ได้ เอ้า ล็อกแล้วบ่ ขายได้ ขายได้ เปิดมา เปิดมา ไปบ่ได้อีหลีเด้พี่น้องนี่เนาะ ก็ฝนตกว่ะ เออ อ๋อ คันจ้องอีก ลืมอยู่รถบาต้า คันจ้องก็บ่มีบัดนี้ อยู่รถบาต้า คันจ้องอ้ายก็บ่มี อ้ายถอยรถนี่ก็ยังพอแฮงนี่นะ ไปนี่ได้เป็นบัดนี้ บ่ได้รถบ่ดีนะ บ่ได้แล้ว บ่ได้แล้ว มื่น อันโฟร์วินน่ะได้อยู่เนาะ ยาว วินก็มื่น บืนพอแล้วเนาะ แม่นอยู่ แต่มันก็บืนหั่น เดี๋ยวให้ย่างเมือได้ มันจะเป็นแน่นอน แม่นเลย ได้บ่ ได้ ได้ เบิ่งเอาไม้มาให้ก่อน ใช่ไหม โอ้ อย่าว่ากันเด้อ บ่จักแนวสิว่าอีหลี ทำเที่ยวดีกับไล่อยู่ทั่วไป แต่ว่ามันสิไปเจอหนักอีก แม่นหนัก หนัก มันสิหนักไปเรื่อยๆ ทางนี่พี่น้องนี่ มันดินดากเนี่ย โอเคเด้อน้องเด้อ บ่ว่ากันเด้อ ให้หมู่แล้วออกมารับเอา น้องโมน้อง ย่านน้อยๆ นั่น ถ้าเกิดมีดอกของคุณเบะนะ บ่มีรถมานี่เนาะ ขอเมือนำเขาเจ้านี่ เป็นหยังลาว เพราะทางใหญ่เด้ โอเคเด้อ สุดความสามารถอีหลี จักสิเฮ็ดแนวใดพี่น้องเนาะ ไผใจดีก็ซื้อโฟร์วินให้แหน่ ไผใจดีก็ซื้อรถโฟร์วินให้แหน่ พอได้มาส่งนี่ ก็บ่แม่นว่าในทางเข้าบ้านตัวเองก็ยังขี้โง่ได้พี่น้องเอ้ย เด้น้อยๆ มีรถมาแล้ว ลึ่งเขาอยู่บ่บุหา ผู้หญิงผู้ชายก็ใครอยู่คันคนลึ่ง ขอเมือนำเขาเจ้าได้บ่ ไปได้อยู่ดอก คนบ้านเมืองเฮาบ่ปานใดดอก ไป แต่ก็คนในบ้านเฮาหั่นแหละ เนาะ เดินทางไปด้วยกัน สิส่องทางให้น้องเพิ่นก่อน ป๊าดโธ่ โอ้ย เพิ่นก็สองคนพอเอง เราก็อัดพอแฮงนี่กันเนาะ น้องมันยังแฟดมือพี่น้องเนาะ ทางบ่ดีเนาะ มันยากนะ บ่ว่าแต่นั้น คือน้องเพิ่นมีมอไซค์ แต่ว่าเพิ่นบ่กล้าขี่ออกมา มีแต่ทางเข้าบ้านเบาลี่กับเพิ่นบ่กล้าขี่ออกมา แม้แต่เมียเบาลี่ยังมาตลาดก็บ่กล้ามา มันเปื้อนอีหลีพี่น้องเอ้ย แม่นๆ หนักในล่มเลยเด้ ขอโทษพี่น้องเอ้ย บ่อยากอุกใจทางในเฮือน เพราะก็บ่ได้อยู่นี่ ทางเฮือนข่อยน่ะ ทางเข้าเฮือนเจ้าติ อุกใจจะได้บ่ได้ข่อยน่ะ อ่ะ นั่นแหละ ให้น้องเพิ่นเมือ เดี๋ยวเฮาส่องตารถให้จักหน่อย ก็ให้มันฮอดเฮือนน้องโมน้องหยังหั่นล่ะ มันก็ใกล้นี่ มีแต่เฮือนคนอยู่ดอกแถวนั้นก็ได้ พี่น้องเนาะ บ้านเขาเจ้าเอง แต่เก่าเบาลี่ก็เมือส่งตลอดอยู่ดอก แต่มันไปบ่ได้อีหลี ยอมจำนนเลย สิกลับรถนี่ก็จัก เอามากลับกันเลย ไปๆ มายัง สบายดี อยู่ดีมีแฮง เดี๋ยวๆ ไปๆ พี่น้องไป ส่องรถให้น้องเพิ่น ฝนก็มาเลย